ตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง อำเภอเมืองเจียงใหม่ เป๋นต้นเป๋นประธาน ภิกขุสังฆสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นมอบถวายเวลาลิงก์สัญญาณออกอากาศในเวลานี้ พร้อมกั๋นนี้กราบถวายความเคารพ ตลอดจ๋นเจริญสุขเจริญปอนสาธุชนตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กไลฟ์ เว็บไซต์ต่างๆ อาทิ เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด และเฟซบุ๊กของญาติธรรม FC แฟนรายการตี้ได้กดแชร์กดไลค์ไปในกลุ่มเปื้อนๆ ในเวลานี้ก็ขอถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์ พระปลัดบุญช่วย ต้านเลขานุการรองเจ้าคณะอำเภอสารภี วัดบวกครกเหนือ ตลอดจ๋นหลวงป้อต้านพระครูสถิตเจติยารักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัว ตี้ได้เข้ามาตี้หันอยู่หน้าจอต๋อนนี้เนาะ ตะกี้ไหลขึ้นไปตางบนบ่ตันมึงมีใผพ่อง ก็ถวายก๋านต้อนฮับและเจริญปอนญาติโยมทุกท่านเนาะ ตางวิทยุ และก็ตางเฟซบุ๊กในเวลานี้โดย รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะแบบปื๊นเมืองเหนือมาปบมาปะกับทุกท่าน ปะกั๋นวันนี้อากาศอึมครึม เจริญปอนเนาะ ศาลาไม้งิ้ว คุณโยมนวลสิริ หินเขียว ก่ำลังเข้ามาชม ตื่นเจ๊ามาอากาศก็อึมครึมอยู่ แล้วก็ตะวานี้ฝนฟ้าคะนอง โดยเฉพาะตางเจียงใหม่เฮา บางพื้นที่ บางวัดบางวาก็ได้รับความเสียหาย ไม้หักหลักปูด ก็ได้รับความเสียหาย ก็เป๋นเรื่องของภัยธรรมชาติเนาะ ช่วงนี้ก็ ถ้าเฮามองโดยสัจธรรมก็ฮู้สึกว่าธรรมชาติเริ่มตี้จะมาลงโต้ษทั้งหลายๆ ด้าน แม้กระทั่งอากาศก็แปรปรวน โรคภัยไข้เจ็บก็ระบาด ผ่อไปตางใดก็อึมครึม อ้างว้าง เปล่าเปลี่ยว เศร้าสลดใจ๋ โดยเฉพาะโรคระบาดก็ฮู้สึกว่าหนักขึ้นติ๊กๆ เจียงใหม่เฮาช่วงก่อนๆ ก็นึกว่าจะผ่อนคลายลง ตี้ไหนได้ซ้ำเพิ่มเป๋นสีแดงเข้มขึ้นไปแถม นั่นก็หมายถึงว่าความระบาดรุนแรงอยู่ ดังนั้นก็ขอญาติโยมศรัทธานาบุญเฮาเน่อ คือมีสติ จะไปตื่นตระหนกตกใจ๋กั๋นจ๋นเกินไป ก็ประคับประคองดูแลสุขภาพไป หากแม้นว่าเฮาดูแลกั๋นเต็มตี้ละ ป้องกั๋นจ๋นสุดความสามารถแล้ว มันยังจะมีอยู่ อันนั้นก็เป๋นเรื่องของโรคกรรม อย่างตี้ครูบาอาจ๋ารย์เปิ้นว่า คนเฮาถ้ามันเป๋นกรรม ถ้ามันเป๋นกรรมเนี่ยจะใดมันก็ตึงหลีกหนีบ่ป๊น แต่ถ้าเฮาได้สร้างกุศลคุณงามความดี มันก็จะไปชะล้างสิ่งเหล่านั้นไปได้ ตี้สำคัญก็คือป้องกั๋นตั๋วเก่าเน่อ ในช่วงนี้ จะไปหั้นจะไปนี่ก็พกหน้ากาก เจลล้างมือ หมั่นล้างมือ อยู่ในตี้ปลอดโปร่งโล่งห่างๆ กั๋น อันเนี้ยตี้เฮาบ่เกยฮู้ก็ฮู้ บ่เกยหันก็หัน ปี้น้องป้องกั๋นมาหากั๋นก็บ่ได้อู้ได้จ๋ากั๋นดี ป้อแม่ลูกเต้าปะหน้าปะต๋ากั๋นก็เปรียบเสมือนเป๋นคนอื่นไก๋ เพราะทุกคนก็ฮักนวลสงวนตั๋ว ห่วงชีวิตตั๋วเก่า ดังนั้นแล้วก็ด้วยความเป๋นห่วง จากตางรายก๋าน จากตางตุ๊ลุงในวังเน่อ ก็ฝากความเป๋นห่วงหื้อกับครูบาอาจ๋ารย์ และญาติธรรมเฮาทุกท่านทุกคนตวย กิจกรรมต่างๆ ในช่วงนี้ ก็จ๋ำเป๋นต้องงด ต้องลดละไว้ก่อน อย่างหันเปิ้นประกาศของจังหวัดเจียงใหม่ วันก่อนนั้น ห้ามชุมนุม ห้ามอย่างต่างๆ แม้กระทั่งกิจกรรมตี้จะจัดก็บ่หื้อเกิน 10 คน แต่ว่าหันประกาศออกมาแถม งานศพหื้อจ๋ำกัดคน บ่หื้อเกิน 20 คน เป๋นข่าวเป๋นภาพตี้สลดใจ๋ 20 คนนี่กาตุ๊เจ้าก็ไปละหกต๋น แปดต๋น 10 รูปหมู่เนี่ย ก๋านบังสุกุล ก๋านทำพิธีต่างๆ ก็ต้องปรับเปลี่ยนไปหมด เมื่อก่อนนั้นจะต้องทำพิธี บางตี้ก็ทำพิธีต๋อนเมื่องาย แล้วก็กิ๋นข้าวตอนแล้วก็ปากั๋นจั๊กกั๋นจูง บางตี้ก็ทำพิธีถ่อมบ่าย เสร็จก็จั๊กจูงไป แต่ในช่วงนี้ต้องปรับปรุงเปลี่ยนหมด ตุ๊เจ้าก็ลดจ๋ำนวนลง คนก็งดลดจ๋ำนวนลง บังสุกุลก็บังสุกุลตี้วัด อย่างตะวานี่หันตี้ไหน 11 โมงป๋ายเปิ้นเผาละ กู้เตื้อนี่มันเฮาบ่ล้ำหัน แต่ในเวลานี้ต้องปรับเปลี่ยนไป จะไปว่า โอ้ เยียะไปเรื่อย เป๋นคืดเป๋นจาเน่อ เดี๋ยวนี้ต้อง คืดจาก็ถืออยู่ แต่เฮาก็ต้องลด อย่างถ้าศพของผู้ติดเชื้อ เปิ้นหื้อเอาไว้ประมาณ 24 ชั่วโมง ต้องทำก๋านฌาปนกิจทันที เปื้อบ่หื้อมันระบาด อะหยังต่างๆ เกิดขึ้นในช่วงเนี้ย ตี้เฮาบ่เกยฮู้ก็ฮู้ บ่เกยหันก็หันเน่อ เพราะฉะนั้นก็ดูแลฮักษาชีวิตของเฮาไป อยู่บ้านหยุดเชื้อเพื่อชาติ เปิ้นว่า บ่จ๋ำเป๋นก็บ่ต้องไปหั้นไปนี่เน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจันตะกุมารจาดก พระธรรมเทศนาพื้นเมืองเหนือ ซึ่งเป๋นจาดตี้เจ็ดขององค์พระผู้มีพระภาคเจ้า อาตมาภาพตุ๊ลุงได้นำมาเตสน์หื้อต้านตังหลายได้จบไปสี่ผูกสี่ต๋อนตวยกั๋นแล้ว วันนี้ก็จะขึ้นผูกตี้ห้า เรื่องราวของจันตะกุมารจาดกในต๋อนตี้แล้ว ได้ลำดับลำดามาเถิงอย่างตี้พญาเจ้าเมืองก็ได้ไปฝันหัน แล้วก็เคลิบเคลิ้มติดอยู่ในกำฝันอันนั้น ประกอบกับได้เอากำฝันนั้นมาปรึกษาหารือกับบณฑิตต่างๆ ปุโรหิตต่างๆ ซ้ำไปเข้าตางของกันดหารพราหมณ์ปุโรหิต ซึ่งมีความ เคียดแค้นกับพญาเจ้าเมืองตี้ได้แต่งตั้งหื้อจันตะกุมารลูกขึ้นมาเป๋นอุปราชแตน แล้วก็ได้มาตัดสินคดีความแตนกันทหารพราหมณ์ ทำหื้อผู้เฒ่ากันทหารพราหมณ์ขาดซึ่งลาภสักการะต่างๆ ตี้เกยมีเกยได้ ก็โขดเคียดแค้น พอพญาเจ้าเมืองเปิ้น อุปราชานี่ไปฝัน ก็มาเข้าทางพอดี กันทหารพราหมณ์ก็ได้ใส่ไคร้ใส่ความต่างๆ ว่า หากแม้นต้านเจ้ามีความประสงค์ตี้ว่าเมื่อต๋ายแล้วจะไปเกิดในสรวงสวรรค์จั๊นฟ้า หื้อต้านเจ้าได้ประกอบพิธีปู๋จายัน ปู๋จายันอันนี้โดยก๋านเอาลูก เอาเมีย ข้าทาสเจ้าบริพาร จ๊างม้า ตลอดจ๋นเศรษฐี มหาเศรษฐีอย่างละสี่ หื้อไปตัดคอ เอาเลือดเทลงในขุมจ๋นเต๋ม อันนั้นแหละต้านเจ้าถึงจะได้ไปเกิดบนสรวงสวรรค์จั๊นฟ้า มีเตวบุตรเตวดานางอัปสรต่างๆ แวดหน้าแวดหลัง เหมือนดังตี้ต้านเจ้าได้ฝันไป ตางอุปราชา ตางพญาเจ้าเมือง ก็คอยต๋าม หันต๋าม ก็เลยสั่งหื้อไปไล่จับไล่ยับ ตึงลูกตึงเมียตึงเศรษฐี อย่างต่างๆ ต๋ามตี้กันทหารพราหมณ์ได้กระตำป้ำเป็ง ได้สั่งก๋านไป ต๋อนนี้ก่ำลังอยู่ในเถิงตี้ไปไล่กราบทูลเจิญเอาตั้งแต่จันตะกุมารกา น้องกา เหสีกา เอามาพร้อมกั๋นละ พร้อมตี้จะตัดอย่าง ต่างก็ร้องขอจีวิต แต่พญาเจ้าเมืองก็บ่ยินยอม เพราะหวังตี้จะไปสรวงสวรรค์จั๊นฟ้า เรื่องราวของจันตะกุมารจาดกจักเป๋นจาใด เจิญทุกท่าน ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องจันตะกุมารจาดก ในผูกตี้ 5 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถะนันตะรัง เอกะราชา ราชะปุริเสง อะนาเปสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันเฝ้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า ตะถะนันตะรัง เอกะราชา ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ตะนะนันตะรัง ถัดนั้นไปแถมเล่า เต๊าเป๋นเจ้าเอกราชา ก็มีอาจญาปงขาดหื้อพวกห้าวหาญใจ๋ใฝ่ว่า สูจุ่งไวอย่าจ๊าไปนำเอาจ๊างกล้างางอน ตั๋วขาวปอเลิศแล้ว จื้ออภัยยะแก้วปายสาน ตังจ๊างเจียงคานผาเสริฐ จื้อว่านาลาคิลิงเลิศมงคล ตังจ๊างเตียมต๋นตั๋วงามอาจ จื้ออจุคราชหัตถี ตังจ๊างดีทวนถี่ ฮู้แจ้งถี่กำกูกำกวาน จื้อว่าวารุณปลายสาน ตั๋วกล้าหุมต่อต้าสงคราม เข้าสนามผาบสู้ บ่ห่อนฮู้รอรา สูจุ่งนำมาหื้อได้ พร้อมทวนไขว้เร็วไว ถัดนั้นไปแถมเล่าจุมสู่เจ้าตังหลาย จุ่งผ่านภัยอย่าจ๊าไปนำเอาม้าตั๋วดี จื้อเกสีม้าแก้ว อันอาจหื้อแล้วมโนนาย ตังมาตั๋วไปไหว้แว่น จื้อสุภมุขะแว่นผจญ ตังมา มงคลตั๋วกล้า มีจื้อว่าปุณณมุขอาชา งามปอต๋าเลิศแล้ว ตังมามิ่งแก้ววินตกะเตียมใจ๋ นำมาไหว้มัดไว้ในตี้ไกลจ๋อมกั๋น ถัดนั้นจุ่งเร็วปันไววาด นำงัวอุสุภราชแหมสะหลี ตั๋วนึ่งจื้ออายุทบดี ผาเสริฐตั๋วนึ่งจื้อโมทกะเลิศ มูลเมืองตั๋วนึ่งจื้อนิสภะเรืองส่องโลก ตั๋วนึ่งจื้อขวัมปติโลกดับหาย งัวงามหลายตังสี่ อันกูจี้เป๋นตรา สูจุ่งนำมามัดไว้ในตี้ไกลบัดเดี่ยว แล้วจุ่งเร็วว่าดาไว้ยังของเครื่องใจ๊จุอันอัน เปื้อปู๋จายันวันพูก กาละถูกยามงาย อันนึ่งสูตังหลายถ้วนหน้า อย่าอยู่จ๊านานไป จุ่งเร็วไวด่วนฮาวไปสู่ดาวสนาม บอกใจ๊รามอุปราช คือเจ้าน้อยนาฏจันทกุมาร หน่อผู้บานยศใหญ่ ตังนางนาฏไทยราชเตวี และเศรษฐีตังสี่ หื้อแจ้งถี่ขีญา ว่าคนใดนาใคร่อยากยังของจอบปากอาหาร ข้าวนมหวานหลายสิ่ง ลูกไม้ญิงนานา จุ่งหื้อมาหาไว้ เลี้ยงอิ่มใจ๋ต๋ามใจ๋ อันนึ่งคนใด นั้นเล่ามีลูกเต้าจายญิง คนเตียมคิงแนบข้าง กั๋นใผกั๋นใฝ่อ้างเจยจม อภิรมย์ลูกน้อย ตังกู้หอยสิเนหา จุ่งต๋ามผาถนา กึ๊ดใคว่ต๋ามมักใฝ่คะนิงนาย อันนึ่งคนใดนั้นเล่า มีมิตรเก่าสหาย ตังต๋านายเฒ่าแก่ และป้อแม่อาวอา จุ่งได้สั่งลาเก็บห้อยเป๋นปางซ้อยสุดปาย เหตุเขาตังหลายจุผู้บ่ได้อยู่นานไป กั๋นต๋าวันใสพูกเจ้ากูนี้เล่า จักฟันหื้อดับขันธ์เสี้ยงไขว้ บ่เว้นไว้คนใด กั๋นเจ้าห่อใจ๋ห้าวหาญสุดเสี้ยงขาด ราชองค์การจุมคนหาญแกว่นใจ๋ ก็ฮับอาจะใส่ไปปัน ต่างปากั๋นด่วนห้าวต๋ามอาชญาเต้าจุประก๋าน ก็มีหั้นแลนา อะถะในกาละนั้นไส้ เต้ายศใหญ่วสวดี ตังนางเตวียศยาว อันเป๋นป้อแม่เต้าเอกราชา หากจะลาแก่เฒ่าฮู้ว่าลูกเต้าใส่ใจ๋เสวยเวียงใจ๋ผาบดาว นั่งแต้นเต้าแตนต๋นหลงเมาบนมืดบอด สวะละตอดกองธรรม จักกระตำกรรมหยาบอันเป๋นบาปเหลือหลาย คือข้าญิงจายลูกเต้านางหนอดเนาราชเตวี ตังเศรษฐีมาจ้าง จะหื้อมวยม้างจอมกั๋น หื้อมวยม้างจอมกั๋น เปื้อปู๋จายันกุณใหญ่ อันพราหมณ์บอดใบ้ปโรหิตา ได้ทูลสาจุล่อ ลวดใจ๋หม้อตวยกำ หื้อคนหนานำใหญ่น้อย ได้ต๋ำก้อยมองขี นางกะเตวีแม่ไทย อดบ่ได้เหลือใจ๋ ก็กล้าใก้ย้ายบาทจากผาสาทแดนตน โดยเร่ร่อนบ่จะไปอยู่ต่อหน้ากองต๋าแห่งพญาเอกราช แล้วโอกาสกำไป ว่าดูราสายใจ๋เหย ลูกเต้าแม่นี้เล่าฟังมา ว่าลูกได้ด่าฟันฟาด ยังโอรสราชยิ่งใจ๋ หื้อบำไว้กลาดกล้อยตังสี่ยอดซอยราชธานี ตังเศรษฐีมาจ้าง ย้อนใฝ่อ้างจักกระตำ ยังพลีกรรมอันใหญ่ เปื้อหื้อได้บันดล นำเอาต๋นไปเกิดในจั๊นฟ้าเลิศตาวติงสา กำคนจ๋ากล่าวแก่ มีเตี้ยงแต๊สันใด เจ้าห่อใจ๋ยศใหญ่ ฟังแม่ไท้จะถาม ก็กล่าวกำงามกล่าวจี้ หื้อแจ้งถี่ต๋ามมี นางเตวีผู้เป๋นแม่ ฟังลูกกล่าวแก่ไขปัน อกเป๋นควันวู่ฮ้อน ตุ๊กถังทอนถมนา มีน้ำต๋าหลั่งย้อย จึงกล่าวถ้อยกำไป ว่าดูราสายใจ๋เหย ลูกเต้า ลูกเป๋นเจ้าภาพปารา สันใดจะหลีกเว้น บ่ตวยต๋ามเส้นประเวณี วัดกองดีสิบสิ่ง ทศธรรมยิ่งคุณหลาย บ่คงขวายใจ๋ใส่ ละตอดไว้กลางหน หลงเมาวนไต่เต้า เตียวตางมืดเศร้ามัวดำ กระตำกรรมฮึกหยาบ อันเป๋นบาปนำหน้า จื้อหื้อประจาไพร่น้อย ตุ๊กจ่องห้อยนอเร่ร่อน ก๋านฆ่าคนน้อยใหญ่ ฆ่าสัตว์ใหญ่นานา ว่าเป๋นบุญหนาผาเสริฐ หื้อได้ไปเกิดคงสวรรค์ ใผใค่ปันสอนสั่ง หื้อลูกลู่หลังตวยกำ ต๋นองค์คำป้อไท้ ก็บ่ได้บอกจ๋าสอน เต้าองค์อ่อนปางก่อน เจ้นป้อหม่อนอัยกา ก็บ่ได้จ๋าบอกเล่า ตังนักปราชญ์เจ้าอาจ๋ารย์ ผู้ชำนาญฉลาดจบศิลปศาสตร์เหลือหลาย ก็บ่ได้หมายบอกไว้ ตั้งแต่ไท้เดิมมา สันใดจ๋าลูกเต้า เยียะผิดแบบเบาโบราณ เมื่อนั้นเต๊าผู้บานเอกราช ฟังถ้อยวาทราชมารดา ก็ใค่จะกล่าวแก่ว่า ข้าแด่แม่เหนือหัว เป๋นดั่งตั๋วแห่งข้า ใคร่ขึ้นไปจั๊นฟ้าคงสวรรค์ จึงปากั๋นบอกเล่าแก่ปโรหิตเฒ่ากันดหาละพราหมณ์ ได้จะถามถ้วนถี่ หื้อเสียงตี้สงสัย มันก็ไขตอบถ้อยว่า กั๋นใฝ่ห้อยใจ๋หมาย ใคร่ผันผาย ไปเกิดในจั๊นฟ้าเลิศเมืองบน จุ่งฆ่าลูกต๋นป้อแปด สี่จายแขวดเป๋นตรา ศรีราชธิดาน้อยนาถ และศรีราชเตวี สี่เศรษฐีป้อก๊า สี่จ๊างม้างัวงาม จึงจักสมต๋ามใฝ่อ้าง บ่หวิดว้างดีหลี ปิ๊นเต้ามีบอกไว้ ตั้งแต่ไท้เดิมมา ข้าจึงหื้อดาตกแต่งต๋ามปิ๊มแป๋งไขจา ไขปานว่ากั๋นใจ๋หวั่น ใฝ่ข้องใคร่จากห้องหน่อ มือเฮืองคน ไปเกิดเมืองบนจั๊นฟ้า อย่าได้จ๊ารอรา จุ่งเร่งดาแต่งสร้างยังบุญมากกว้างหนานำ คือพริกรรมวิเศษต๋ามสาตราเพศปิ่นเต้า คือนำเอาลูกเต้านางหน่อเนาเตวี และเศรษฐีป้อก๊า ตังจ๊างม้างัวงาม จัดนัดต๋ามถ้วนที อย่างละสี่เป๋นตรา เอาดาบคมจ๋าฟันฟาด หื้อคอขาดจอมกั๋น จื้อว่าได้ปู๋จายันวิเศษ เป๋นเก๊าเหตุนำมายังบุญนำหนาหลายแหล่ นับบ่แป๊ดีหลี กั๋นดับเป๋นสี่กล้าพราก ต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในจั๊นฟ้าเลิศบ่สังกา ลูกหื้อดาแต่งห่างต๋ามกำอ้าง จะใค่แห่งคุณเตียมใจ๋ผู้เฒ่า อันเป๋นเก๊าอาจ๋ารย์ ย้อนใจ๋บานใฝ่ข้องใคร่ไปเกิดห้องโขงสวรรค์ เจ้าหอจั๊นต๋นป้อฟังกำต่อทูลสา แห่งพญาต๋นลูกอันบ่ถูกกองธรรม จึงไขกำต้านเล่าว่า ดูราลูกเต้าสายใจ๋ เป๋นสันใดใจ๋หม้อ ฟังกำส่อลวงพราง ผิดกองตางแบบเบาแห่งนักปราชญ์เจ้าเดิมอ่อน ใผบ่สอนสั่งไว้ว่า ฆ่าคนได้บุญหลาย ฆ่าสัตว์ต๋ายบุญมาก ฟังแล้วหากดูจ๋างบ่แม่นตาง อันผาเสริฐหื้อบังเกิดสวัสดี เป๋นตางหาหนีถอยไร้ เป๋นตางไหม้ฮ้อนไฟหน่อเร่ร่น เป๋นตางนำต๋นไปเกิดในก๋ำเนิดอบาย เป๋นตุ๊กข์หลายไหม้บาด บ่ฮู้ขาดหายสูญ ส่วนตางบุญนั้นเล่า นักปราชญ์เจ้าเดิมอ่อน ได้จะสอนสั่งไว้ตั้งแต่ไท้โบราณ คือตานังได้หื้อตานข้าวน้ำ วัตถุพร่ำปัจจัย ผืนวัตถุพร่ำปัจจัย ผืนครัวใบแผ่นผ้า แก่คนกำพร้าอนาถา ตังคนชราแก่เฒ่า ตังสมณะเจ้าเจียงจี สีลังฮักษาศีลดีสะอาด บ่หื้อขาดมัวดำ ปริจาคัง ตัดมัจเฉรธรรมตั๋ว ถอยสละปล่อยตานไป ยังปัจจัยแผ่นผ้า ตังจ๊างม้างัวควาย เข้าของหลายน้อยใหญ่ ตัดทะนีได้หน่อวางไป อาชวังบ่มีใจ๋ไหวหวั่น ตั้งซื่อมั่นต๋ามธรรม บ่ตัดกำบิดเบี่ยง บ่คว่ำเอียงลำเอียง มีใจ๋เปียงตั๋วหน้า บ่ว่าเป๋นไพร่ฟ้าญิงจาย บ่ว่าเป๋นสหายเปื้อนป้อง บ่ว่าเป๋นปี้น้องวงใหญ่ ธรรมถัดไปนั้นเล่า คือหื้อลูกเต้าได้ฟัง มัทวัง คือมีใจ๋กว้างห้อย ฮักษาฮักใพร่น้อยโยธา มีคุณาก็เกื้อใจ๋ใฝ่เอื้อผาณี อาตัปปังมีเปียรดี จะใจ๊เปื้อละบาปน้อยใหญ่นานา อักโกธัง บ่โกธาโขดกล้า บ่ดาว่าพระภายยังยิ่งใจ๋ใพร่น้อย หื้อต่ำก้อยหมองขีง อหิงสาบราวี คำราบข่มขนาบเขขา ยังสัตว์นานาน้อยใหญ่ ตังคนใพร่ไตยิ่งใจ๋ บ่หื้อเขาตังหลายฮ้อนไหม้เตา หื้อเขาได้สวัสดี ขันติคือหื้อมีขันติตั้งมั่น อดเยื้อนกั๋นต๋ามราย คนยิ่งใจ๋มาด่าว่าก็บ่ตอบต้าไขกำ หนาวหนาน้ำบ่ผ่อน แดดแผดฮ้อนปานไฟ ก็บ่หนีไก๋ละพราก บ่ละจากเสียกั๋น มีเปียธิปานมาต้อง ในแห่งห้องตั๋วต๋น ก็บ่เล่ร่อนเจ้นกว่า บ่แสงปันบาอือคราง อวิโรธานัง บ่ตุ้มวางแบบเบา บ่เยียะผิดฮีตเก่ากองดี ปาเวณีเก่าเกื้อ เอาใจ๋ใฝ่เอื้อตวยฮอย บ่หื้อหายสอย ลบล้างคนจักกล่าวอ้างเตียนควร ว่าเจ้าหอจานยศใหญ่ บ่ตวยไต่ต๋ามกากองเมืองดูหมองหม่นเศร้า บ่เหมือนเจ้นเต้าเจ้าเดิมอ่อน ดูราสายภูธร ลูกป้อจุ่งสันผ่อยาวไก๋ จุ่งตัดใจ๋หื้อได้ อย่ามักใฝ่กระตำยังพลีกรรมหึกหยาบ อันเป๋นบาปนำหน้า จุ่งอดสาเตียวไต่ต๋ามคุณธรรมใหญ่ 10 ประก๋าน มีหื้อตานเป๋นเก๊า อวิโรธานังเล่า เป๋นหมายเป๋นตางผันภายผาเสริฐ หื้อบังเกิดสวัสดี ยามดับอินทรีย์กล้าพรากต๋ายละจากเมืองคน ย่อมบุญย่อมนำต๋นไปเกิดในตี้ผาเสริฐบ่สงสัย กั๋นเจ้าห่อใจ๋ผู้เฒ่าใค่บอกเล่าสุดป๋าย เต้าผีพรายเอกราชก็บ่อาจตวยกำ เต้าจักกระตำหื้อได้ยังพลีกรรมใหญ่ดังหมาย คือข้าจะยังสายลูกน้อยนางยอดซอยเตวี ตังเศรษฐีจ๊างม้าหื้อความหน้าดับขันธ์ ต๋ามกำไขปันบอกเล่าแห่งปู่พราหมณ์เฒ่าบาปเศร้าปโรหิตา เมื่อนั้นพญาผู้เฒ่าบอกลูกเต้าเตรียมใจ๋ ซ้ำหลายหนไปแต๊ใส่ ลูกก็บ่ตวยไต่ต๋ามกำ เป๋นตุ๊กข์หนานำนักแก่ บ่จ้างแก้สันใด ก็เสด็จกล้าไกลปิ๊กคืนสู่ยังตี้อยู่หอต๋น ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องจันตะกุมารผูกถ้วนตี้ห้า ก็บังคมสมเร็จเสด็จ บาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธา ได้สดับฮับฟังธรรมเตสนา ในเรื่องของจันตะกุมารจาดก อันเป๋นพระจาตุตี้เจ็ด ในทศจาตุขององค์สมเด็จพระสัมมาสัมพุทธเจ้า จึงได้นำมาเตสน์เตสนาหื้อก็จบปริปุณณังกั๋นไป แถมก็ต๋อนนึ่ง แถมกั๋นนึ่งในต๋อนตี้ห้า ซึ่งเรื่องราวเนื้อหาในต๋อนนี้ก็ได้กล่าวเถิงกันดาหารพราหมณ์ ก็ได้บอกกล่าวเกี่ยวกับก๋านประกอบพิธีกรรม เปื้อตี้จะนำปาพญาเจ้าเมืองวสาวดีเนี่ย ไปสู่สวงสวรรค์จั๊นฟ้า ต๋ามกำฝัน โดยก๋านตี้จะต้องฆ่าลูกป้อจายสี่คน ลูกแม่ญิงสี่คน เมียแหมสี่คน ฆ่าญิงฆ่าจายเศรษฐีจ๊างม้า อย่างละสี่ละสี่ ความนี้ก็ฮ้อนได้ยินไปเถิงหูป้อ ก็ได้เถิงป้อเถิงแม่ ก็เสด็จลีลาศมาสู่ท้องพระโรง มาถามยังลูกวสาวดีว่าเป๋นจาใด เถิงจะต้องประกอบพิธีกรรม ใผเป๋นคนบอก ใผเป๋นคนแนะนำ พญาวสาวดีก็บอกว่า โอ้ ลูกนิมิตฝันหัน เป๋นจานั้นจานั้น คือเล่าหื้อฟัง ต๋ามตี้ได้อู้มาต๋อนก่อน แล้วก็คนตี้บอกนี่ก็คือกันดาหารพราหมณ์ ได้ชี้แนะชี้นำบอกหื้อ ป้อก็มาบอกว่า ลูกเหย มันมีใผตี้ไหนละ ตี้จะฆ่าสัตว์ตัดจีวิต กระตำผิดฮีตผิดครอง ผิดศีลผิดธรรมแล้ว จะได้ขึ้นสวงสวรรค์จั๊นฟ้า มันบ่มี เปิ้นบ่เยียะ เปิ้นบ่ทำกั๋น มีแต่ทำแล้วจะเกิดความหายนะ ความวินาศฉิบหาย จะตวยมาต้าน ป้อบ่เกยได้ยิน ป้อก็เป๋นปกครองบ้านปกครองเมืองมาหลายเจ้นหลายสมัย จ๋นกระทั่งบั่นทอนหื้อลูกได้อยู่ต่อเนี่ย พิธีกรรมเช่นนี้บ่เกยมีเน่อ ผู้ตี้จะไปเถิงสวงสวรรค์จั๊นฟ้านั้น ก็จะต้องมีศีลมีธรรม หมั่นกิ๋นหมั่นตาน ประพฤติวัตรปฏิบัติธรรม แล้วก็มีทศพิธราชธรรม อย่างตี้เปิ้นเริ่มบอกตะกี้ เดี๋ยววันพูกจะเอาเรื่องอันนี้มาสรุปแหมกำ มีอย่างพ่องในทศพิธราชธรรม ซึ่งต๋อนนี้ก็ป้อได้มาอู้มาจ๋าหื้อกับพญาเจ้าเมืองนี่ ก็บ่เจื้อ อู้จาใดก็แห้ว อู้จาใดก็บ่เจื้อ ก็จะยินยอย จะอะหยังก็ ยังจะต้องยืนหยัดตี้จะต้องประกอบพิธีกรรมต่างๆ หื้อสำเร็จไป ญาติโยมตังหลายฟังแล้วก็กึ๊ดพิจารณาไปตวยเน่อ ว่าก๋านตี้เฮาสร้างบาปอกุศลต่างๆ นั้น มันจะเป๋นหนตาง มันจะเป๋นไปได้กา ตี้จะนำปาเฮาไปสู่จุดหมายปลายตางคือความสุขสงบได้ จะมีแต่เรื่องเดือดร้อนฮ้อนใจ๋ต้านนะ ตี้จะนำปามา วันพูกก็ติดต๋ามฮับฟังในผูกถ้วนตี้หกเน่อ ว่าจะมีใผมาชี้แนะชี้นำหื้อพญาเจ้าเมืองนี่ มีความกึ๊ดโปร่งใสหลุดป๊น จากก๋านตี้จะประกอบพิธีกรรมนี้ได้ ก้อยติดต๋ามฟังกั๋นในผูกต่อไปเน่อ วันนี้ก็ขอปลงวางไว้เต้าอี้ก่อน โอ้ ในเฟซบุ๊กต๋อนนี้ก็เข้ามากั๋นหลวงหลาย โยมตู่ แม่โจ้ฟังอยู่ ต้านเจ้าสุชิน ป่าสักหลวง ได้เข้ามาติดต๋ามฮับชมฮับฟัง คุณโยมปัทมา แจ่มโล ก็เข้ามาฟังมาตวย ขออนุโมทนาบุญขอบคุณเน่อ ก็จบไป ฟังแล้วก็เก็บแกะก้อนไก๊ เอาสาระแก่นสาร น้อมนำไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ วันนี้ก่อนตี้จะได้อู้จ๋าประสานนามัย ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมเน่อ ตะวานี้ ก็ได้มีคุณโยมธีรการ แซ่ก๊วย คุณโยมชุติพล ดาวงศ์ ได้นำปัจจัยมาร่วมสมทบในก๋านปิดทองสารูปหลวงป้อพระเจ้าตันใจ๋ตี้วัดวังสิงห์คำ ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ ในช่วงนี้ก็ ญาติโยมจะติดต๋าม จะร่วมโมทนาบุญ ก็ทำได้ต๋ามตี้เจตนาศรัทธา วันนี้ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง ฟังอยู่ตี้ไหนตางใด ก็เข้ามาได้เน่อ หรือจะร่วมโมทนาบุญก็เข้ามาได้ 0817836540 0817836540 อู้จ๋าภาษาละไมยามเจ๊า อากาศอึมครึมอย่างนี้ จะไปเศร้าไปหมองไปตวยมันเน่อ ทำจิตใจให้ร่าเริงแจ่มใส จิตใจจะได้เบิกบาน สุขภาพจิตก็จะดี จะไปพะว้าพะวง จะไปเครียดหยังกับมัน สัจธรรมอะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับ อ้าว ใผจะอู้ตวยเข้ามาเน่อ 0817836540 มีไหมเอ่ย วันนี้ยังเงียบปิ้งบินบอย มันลังเมาไปเปรี้ยวขี้เงี่ยกะ ฝนตกตะวา หลายวัดตี้เปิ้นเอาลงเฟซ ได้รับความเสียหาย นักพ่องน้อยพ่อง ก็เป๋นก๋ำลังใจ๋เน่อ ตี้ในวังนี้ไม่มีอะไรเสียหาย ปลอดภัย บุญบารมีหลวงป้อพระสิงห์คำฮักษา เจริญปอนป้อเลี้ยง ไหว้สาครับ บ้านเฮาเป๋นหยังเนาะ ลมมีเนาะ ไม่เป็นไร ไม่มีอะไรสักอย่าง มีแต่ฝน หมอกเย็น โอ้ ดีๆ ปลอดภัยเนาะ เออ บารมี ดีงาม ครับ อยู่ไหนเนี่ย ขับรถอยู่ครับ มาถึงนี้เราจะเข้าลำพูนนี่แล้วครับ อ๋อ เออ ก่อยเน่อ ฝนตก ครับ ก่อยไปครับ ฝนตกตางมื่น ครับ ก่อยไป ส่งของด้วยครับ อ๋อ โจคดีบุญฮักษาเน่อป้อเลี้ยงเน่อ ครับ สา ธุ ดีมาเป๋นหยังแล้วครับ ฝนตก เออ ตะวาเขาทากั๋นลังได้สักกำ ฝนไล่ตะกุน เป๋นหยังไปผ่อละ เออ ไปเยียะไป เป๋นหยังแล้ว วันนี้อึมครึมนี่เป๋นได้บูมา มาหมู่สลา ครับ สาธุเน่อ บุญฮัก มันก็จะเปล่งละ เออ ไหว้สาครับ สาธุ เจริญปอน สุขภาพดีเน่อ เออ บุญฮักษาเหมือนเดียวกั๋นเน่อ ครับ ไหว้สาครับ สายจากป้อเลี้ยงธนวัฒน์ สุสิงห์คำ คือป้อเลี้ยงส่ง ได้โทรศัพท์เข้ามาร่วมรายการ อวยปอน อำนวยอวยพรเป๋นห่วง ซึ่งกั๋นและกั๋นก็บุญฮักษาเน่อ ขับรถขับลางแคล้วคลาดปลอดภัย อ้าว สายต่อไป ใผจะอู้ตวยต๋อนนี้โล่งลึ่งเน่อ ว่าง จะไปแออัดต๋อนใก้จะจบ จะหมดเวลาเน่อ ถ้าจะหมดเวลาตุ๊ลุงจ๋ำเป๋นต้องตัดสาย เพราะถ้าอู้ต่อไปวันเวลามันจะไปเบียดเปิ้น เพราะนั้นต๋อนนี้เหลือเวลาอีกประมาณ 7-8 นาที จะหมดเวลา ใผจะอู้จ๋าตวยเข้ามาได้ 0817836540 อ้าว โล่งลึ่งเน่อ จะไปว่ากดบ่ติดบ่ตันเปิ้นนะ มีใผโทรสักคน ตัดปิ้งบินบอย สายต่อไปเด็กหญิงจันทร์คำ แสงบุญ เจริญปอน สาธุเจ้า ข้าสักชีวิตข้าคนจะได้ขึ้นสวรรค์นี่ยากเนาะ ก็เนี้ยว่ะ โอ้ย ไปฟังกรรมคนอย่างอั้นเนาะ ไม่ว่า เปิ้นเอา ฟังไป ฟังไปก็ใจ๋หดหู่ เปิ้นเอามาเปรียบเทียบ อุ้ย คนเฮามันมีหลายระดับเนาะ แม่นแล้ว แม่นแล้วเจ้า เออ ถูกแล้ว เปรียบเทียบฟัง ฟังไปก็ตึงหูอะเจ้า เออ มันบ่สมควรว่าจะได้ขึ้นสวรรค์นี่นะ ฝนตกก่อ ตกเจ้า ตะวาตกอะ มา วันนี้อึมครึมอยู่ก่ะ มืดฝน เจ้า ครึมๆ แต่ว่าบ่ตก เออ ขอบคุณนะ อวยมอนเน่อ เจ้า สาธุ แม่อวยมอน จันทร์คำ แสงบุญ อันนี้เปิ้นเอามาเปรียบเทียบ เนี่ย คนเฮาจะฟัง คนมันมีหลายประเภท เปิ้นแนะนำดีกาบ่ดีกา จะไปเจื้อไปเลย เจื้อไปตกไปเสี่ยง อ้าว แม่ครูว่าได้ เจ้า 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 เย็นสบายดีเนาะ ปลอดฝนปลอดลมเนาะ สบายดี นี่เปิ้นนี่เหรอ เจ้า ของดีเปิ้นมีนักเหรอ เจ้า เปิ้นมีพระเจ้า พระเจ้าสิงห์คำ หลวงป้อสิงห์คำเอย หลวงป้อตันใจ๋เอย ก้างก่าหมดเหรอ เจ้า สมเด็จเลยเนาะ มีหมด เจ้า สาธุนะแม่ครูเน่อ ใส่บาตรได้ยัง บ่ได้ใส่บาตรกะ ก๋ำลังมา กำลังจะเดินมาเมื่อเจ๊า อ๋อ ถ้ามีตี้ เจ้า ถ้ามีตี้ใส่ก็มาส่งวังสิงห์คำไปเน่อ โอ้ ไปปุ้นกับน้ำนองเจ้า มีแห้งแจ๊กแดก สาธุ อนุโมทนาเน้อ เจริญปอน แม่ครูเหรียญทองจันที ก่ำลังจะใส่บาตร ใผตันใส่บาตร หันตุ๊เจ้าก็ใส่บาตร ญาติปกเน้อ ทำบุญบิณฑ ใส่บาตรไป ในสภาวะก๋ารณ์จะอี้ก็บุญกุศลต้านนะ ตี้จะปกป้องคุ้มครองเฮาได้ บางคน โอ้ บุญอย่างนั้นเบิดตุ๊ลุงอะ ก็บุญก็คือทำบุญสุนตานไป แป๋งจิตใจ๋หื้อร่มเย็น มีศีลมีธรรม ก็จะฮักษาไป เนี่ย ถ้ามันมีบุญมันก็บ่มีโควิดเนี่ย ก็ลองสังเกตว่ามันมาจากไหน มันจะมาจากวัดมาใด มันจะผู้ไปทำบุญมาใด เริ่มแรกมันมาจากหยัง สนามมวยวะ บ่อนวะ คลับ บาร์วะ มันจะมาจากสถานตี้บุญแล้วนะ ได้ยินแล้วใผไปวัดแล้วติดนี่มันมี อันเนี้ยฝากไว้หื้อกึ๊ดตวย ตี้เปิ้นว่าทำบุญสุนตาน ทำบุญสุนตานนะ ใผไปบุญกุศลแล้วปลอดภัยหมดอะ เจริญปอน โอ้ ดับปิ้งตุ๊ดไปเหียเน้อ เข้ามาใหม่ มันหลุดไป อ้าว เข้ามาใหม่เน้อ สายมันหลุด เข้าใจ๋เวลาจะหมดละ วันนี้ยังบ่เถิง 10 สายเตื้อ 0817836540 ตางหนองก๋ายมีก่อ สัญญาณเป๋นจาใดพ่อง ต๋ามในเวือง ในเวืองอะ ในเวียง ต๋ามในเวียง ใผตี้ฟังจาก CM 77 ขอเช็คสัญญาณกับ CM 77 หน่อย เปิ้นลิงก์อยู่ก่อ ถ่ายทอดอยู่ก่อ ประกาศหื้อเถิงวันเถิงวัน บ่ฮู้ว่าเปิ้นลิงก์ก่อ มีคนฟังไหมจากคลื่น FM 99.75 เออ บ่ใจ้ 97.5 มีไหม ในเวียงตี้ฟังจากสัญญาณ CM 77 วิทยุอินเทอร์เน็ตล้านนา มีก่อ เจริญปอน นั่น โด ปิดวิทยุก่อน ปิดวิทยุก่อนเด้อ โด ครับ ครับ โด ฟังบ่ฮู้เรื่องเลย ขอตัดสายก่อนเนาะ ถ้าโทร